นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ อิโตปะรัง สักกัจจัง ธัมโม โสตะโพ ตีติ เอากะต่อไปเป็นการฟังเทศน์ฟังธรรมละ เป็นวันพระเฮา วันพระ พระน้อยอบรมบ่มนิสัยตั้งแต่พระดอก วันศีลใหญ่โยมจึงมาร่วมกันนำ เอาปฏิบัติแล้ว ศีลเพิ่นว่า สมาธิ ปัญญาเพิ่นว่า ภาษาเพิ่นว่า ศีลงามในเบื้องต้นเพิ่นว่า สมาธิงามในท่ามกลาง ปัญญางามในที่สุดเพิ่นว่า เพิ่นจึงว่าสิกขาสามนั่น ศีล จะเป็นโยมก็ตาม เป็นพระก็ตาม ต้องมีศีลนะ มีศีลห้า คันเป็นโยมนั่น คันบ่มีศีลห้านะ มันกิเลสมันเกิดได้ไว คุมกาย คุมวาจา คุมใจของเฮาซั่นนะ แต่ว่าคันเฮาบ่มีศีลนี่ กิเลสมันเข้าง่าย มันบ่มีแนวห้ามนะ ส่ำคนบ่มีศีลนี่ โอ้ย มันเฮ็ดผิดหลายแนว ลางเทื่อก็เฮ็ดผิดทางกาย เอากายไปฆ่าสัตว์ ลักทรัพย์ ประพฤติผิดในกาม เอากายไปกินเหล้าเมายาสารพัด คันเฮามีศีลน่ะ มันก็หยุดความอยากเฮาไว้ มันอยากเฮ็ดชั่ว มันก็บ่กล้าเฮ็ดนะ จั่งว่าโยมบ่มีศีลนี่ โอ้ย มีแต่บาปใหม่ไหลเข้า ไหลเข้า ไปผสมกับบาปเก่าบาดนี้ เอาเข้าคักๆ นะ ห้วย เศร้าหมองเด้ ศีลนี่ ทางวาจาคือกัน เฮาก็ได้สำรวมทางวาจา อันเนี้ย วาจาของเฮานี่ พูดบ่เป็นก็เป็นบาปเป็นกรรมเท่าใด คันไปพูดเท็จ ไปพูดส่อเสียด ไปพูดคำหยาบสำหราบเพ้อเจ้อนี่ ปฏิบัติธรรมมันบ่ค่อยขึ้นเด้บาดนี้ มันเป็นหยัง มันไปเฮ็ดผิด มันให้กิเลสหยาบๆ มาสั่งให้เฮ็ดผิดอยู่ก็เฮ็ดนำมันนะ ส่ำคนกินเหล้าเมายาจั่งซี้นะ บ่อดบ่ทน อยากสูบยาม้าก็สูบ อยากเฮ็ดหยังก็เฮ็ดนั่น แล้วก็ว่าคนบ่มีศีล บ่มีศีลบาดมันอยู่บ่เป็นสุขเด้ ศีลนี่เป็นแม่ธรรมทั้งหลายเพิ่นว่า ไผสิปฏิบัติธรรมก็ซ่าง มันต้องมีศีลซะก่อนซั่นนะ เป็นโยมก็ดี เป็นพระก็ดี มันต้องมีศีลห้า บ่เห็นบ่ โยมเขาก็รับศีลห้า สิเฮ็ดหยังก็ได้ มีศีลห้าบริสุทธิ์ จั่งว่าคันผู้ใดมีศีลแล้วบาดเนี่ย จิตมันสิเบิกบานร่าเริงแจ่มใสนะ คิดไปคือเฮาเป็นพระจั่งซี้ เฮาบ่ได้เฮ็ดผิด เฮาก็สำรวมเฮ็ดนำศีลนำธรรมไป จิตมันก็บ่เร่าร้อน เพิ่นว่า คนบ่มีศีลนั่นมันมีปฏิสารร้อนใจในภายหลัง หนึ่ง สิมีความทุกข์ย้อนหลังนะ ส่ำว่าคนบ่มีศีลจั่งซี้แหล้ว อันอยู่ มันก็คิดตั้งแต่เรื่องเฮาเฮ็ดมาเด้ มีกรรมเป็นของของตน เฮาเฮ็ดกรรมหยังไว้ มันก็มาบันทึกไว้ในใจของเฮา มันบ่แล้วได้นั่น ส่ำเฮาไปฆ่าคนนี่ บ่ให้คนเห็น ว่าซั่นว่า หรือเฮาไปฆ่าสัตว์ตัดชีวิต เฮ็ดจั่งใดก็ เจตนาของเฮานั้นบันทึกไว้เลยเด้ อันเนี้ย มันไปเฮ็ดผิด มันก็เลยบันทึกไว้ในใจของเฮา มันก็มาย้อนเผาผลาญเฮา เผาผลาญได้ส่ำคนเฮ็ดชั่วเนี่ย เฮ็ดชั่วทางกายทางวาจานี่ เนี่ย มันสิกลับมาเผาเลย เฮ็ดให้ใจเฮาเร่าร้อนนั่นน่ะ นี่ เป็นโยมคือกัน เป็นพระคือกัน คันมีศีลมันสิงามในเบื้องต้น บาดนี้ ส่ำพระบ่มีศีลนี่ โอ้ย บ่เป็นตาเบิ่งเด้ ส่ำเฮาบ่มีศีลบางทีนะ เอาเหล้ามากิน เอายาม้ามาสูบให้เขาเห็นเบิ่ง โอ้ย เขาบ่ใส่ฮอดบาตรเด้ อันเนี้ย พระมันก็มีศีลเป็นเครื่องอยู่ ศีลนี่เป็นอาวุธ เพิ่นว่า อาวุธห้ำหั่น ต่อสู้กับกิเลสตัณหา มันอยากเฮ็ดชั่วก็บ่เฮ็ด คันผิดศีลผิดธรรม เฮาบ่เฮ็ดนำมัน มันก็เซาได้ กิเลสเนี่ยมันบ่รุนแรงไปเรื่อยเด้ สมมุติว่าเฮาเกิดความโกรธขึ้นมาเนี่ย มันสิเฮ็ดให้เฮาผิดศีล บ่เฮ็ด หยุดเบิ่งแต่ความโกรธซื่อๆ ความโกรธมันอยู่บ่ได้เด้ มันบ่แม่นว่ามันสิอยู่ดนเด้ มันบ่มีกำลัง คันเฮาบ่ว่าสิเฮ็ดนำมัน มันบ่มีกำลัง มันก็ดับไปนั่นแหล้ว มันอยากฆ่าคน มันอยากฆ่าสัตว์จั่งซี้ เฮาบ่เฮ็ดนำมันบาดนี้ ความอยากนั้นบ่เฮ็ดนำมันบาดนี้ เพียงแต่ว่าเฮารับรู้ซื่อๆ ว่ามันอยากจั่งซั้นซื่อๆ นะ เฮาสิบ่ละเมิดศีลจั่งซี้นะ เอา มันก็ค่อยดับลง ดับลง ความโกรธคือกัน ความหลงคือกัน คันเฮาหยุดเบิ่งซื่อๆ กำหนดรู้ซื่อๆ พุทโธ พุทโธ เบิ่งเล่นไป มันก็หายเด้ มันบ่แม่นตัวแม่นตนสิอยู่ได้นานเด้ มีเหตุมันมีปัจจัย คันเฮายึดมั่นมันก็เกิด คันเฮาบ่ยึดมั่นมันก็ดับไป เฮาบ่เชื่อมัน มันก็ดับไปจั่งซี้นะ เนี่ยก็ว่า ในเบื้องต้นนี่ ถึงสิมีความโลภ ความโกรธ ความหลงอยู่ก็ตาม แต่ว่าเพิ่นสิบ่เฮ็ดนำนะ บ่เฮ็ดนำกิเลสตัณหา ส่ำพระโสดาบันนี่ล่ะ มีศีลธรรมชาติเด้ซุมนี่ บรรลุ ที่แล้วก็มีขัน อันหลักศีลห้า บัดหามันปฏิบัติได้แล้ว เขาเรียกว่ามันเป็นนิจศีลเลยเด้บัดนี้ บ่คิดว่าสิสมาทานอิหยังดอก มันเป็นศีลเลยบัดนี้ อันแล้วมันเป็นศีลอยู่หมดมื้อหมดคืน ใจมันบ่ไปโลภไปโกรธไปหลงให้ผู้ใด มันก็ แล้วเฮาก็บ่ทำชั่วทั้งกายทั้งวาจาทั้งใจหั้นแหล้ว เขาว่ามันก็อยู่จั่งซั้นของมัน เบิ่งไป คือพระเฮาคันเฮ็ดผิดนี่ก็แสดงอาบัติซั้นแหล้ว เนี่ยแสดงอาบัติ สิบ่เฮ็ดอีกต่อไป เพราะว่าหลงเฮ็ดอีก มันมีหม่องแก้นะ โยมนี่บ่มีอาบัติ แสดงอาบัติบ่ได้ ต้องสมาทานใหม่ เขาจั่งว่ารับศีลอยู่เรื่อยๆ มันเฮ็ดผิด ขอสมาทานตั้งต้นใหม่บัดนี้ ตั้งอยู่เรื่อย บ่เฮ็ดอยู่เรื่อยนี่ก็ โอ้ เนาะ อาการหนักเนาะ อันแล้ว แต่ว่าไผเฮ็ดได้นี่ได้บุญเด้ พระนี่สิได้บุญ ที่บ่ตกนรกเด้ มีแต่ศีลซื่อๆ ก็ได้ มีศีลแล้วมันอันกุศลธรรมที่ยังบ่ได้เกิดมันสิเกิดขึ้น ที่เกิดขึ้นแล้วมันสิเจริญมากขึ้น คันคนบ่มีศีล บาปที่ยังบ่ทันได้เกิดมันก็สิเกิด เกิดขึ้นแล้วก็เจริญมากขึ้น เพิ่นว่า อันแนวเพิ่นว่าศีลนี่มันจั่งดี ส่ำว่าบ่พูดเท็จส่อเสียดคำหยาบสำหรับบ่เจอนะ เอ้า ก็ดีใจ สุราเมรยมัชฌัปปมาจั่งซี้ ก็เป็นโยม บ่กินเหล้าเมายาจั่งซี้ มันก็ดีเด้หั่น กินเหล้าเมายาแล้วบาปบ่ทันได้เกิดขึ้นก็เกิดขึ้น ที่มันเกิดขึ้นแล้วก็แฮงๆ กว่าเก่า ฆ่ากันตีกันไปเรื่อยๆ แล้วบัดนี้ นั่นแหล้ว เพิ่นจึงว่าศีลนี่มันสิดับกิเลส คนมีศีลห้ากับคนมี พระก็มีห้า ก็อยู่ในศีลห้าคือกัน แต่ว่ามันหลายกว่านะ ศีล 227 นะ หนึ่ง สิมีความสุขในปัจจุบัน หั้นแหล้ว สอง สิอยู่นำกันสงบ สิบ่ทะเลาะวิวาทกัน เพิ่นว่า หั้นแหล้ว สาม กิเลสยังบ่ทันได้เกิด ก็สิบ่เกิด ที่เกิดขึ้นแล้วก็จะสิดับลงซั่นนะ แล้วก็เพื่ออยู่เป็นสุขในปัจจุบัน เพื่อพระธรรมวินัยสิเจริญ พระสัทธรรมก็สิเจริญ เพิ่นว่า หั้นแหล้ว ธรรมมันเกิดขึ้น บางคนก็เฮ็ดไป บางคนเขามีแต่ศีล ตั้งใจรักษาศีลห้าซื่อๆ ครั้งพุทธกาล เณรหมู่นี้คือกัน แต่ว่าเขาก็ได้ไปสวรรค์นะ อันเนี้ย คันบ่มีศีลจั่งซี้ก็ยากกันนะ มันงามในเบื้องต้น บัดนี้งามในท่ามกลาง บัดนี้ ท่ามกลางก็คือเฮานี่ ศีลสมาธิ บัดนี้ เฮาก็เฮ็ด จิตเฮาจะไปคิดหลาย สมาธินี่ก็คือกันกับว่า เพิ่นสอนให้เอาสติมาไว้นำเจ้าของ สมาธินั่น เดินก็ฮู้จักว่าเดิน ยืนก็ฮู้จักว่าเดิน นั่งก็ฮู้จักว่านั่ง นอนก็ฮู้จักว่านอน อย่าสิเอาไปปรุงไปแต่งทางนอก มันสิบ่เป็นสมาธิ ให้มันอยู่นำลมหายใจเข้าออกจั่งซี้นะ สมมุติว่าคันเฮาเอาสติมาเบิ่งแต่ลมหายใจเข้าออกซื่อๆ นี่ บ่ให้มันคิดไปไส ให้เบิ่งเบาๆ นะ เบิ่งเล่นไป เฮ็ดคือเฮ็ดเล่นนี่ แล้วจิตมันสิสงบ บาดมันสิเย็นลง เย็นลง มันเคยแบก เคยหามอิหยัง มันเคยคิดอิหยัง มันก็สิปล่อยวาง มันเอามาอยู่นำเจ้าของ มันเอามาอยู่นำลมหายใจเข้าออก มันเอามาอยู่นำเวทนา สุขเกิดขึ้น ทุกข์เกิดขึ้น มันรับรู้ซื่อๆ แล้วมันก็ปล่อยวางไป สินะ บาดมันเป็นทั้งปัญญานำ มันเห็นเกิดเห็นดับ มันมางามเบื้องปลายคือปัญญา เห็นคือกันกับเฮาว่า เห็นร่างกายน่ะนะ สมมุติว่ามันร่างกายเฮานี่ มันยึดถือว่าเป็นของเฮาจั่งซี้นะ บัดนี้ พุทธเจ้าเพิ่นว่าบ่แม่น เพิ่นว่า ไม่ใช่เรา ไม่ใช่ของเรา ไม่ใช่ตัวตนของเรา เพิ่นว่า เพิ่นเว้าไว้ บาดนี้เฮาเอาสติมาเบิ่ง โอ้ย จั่งซั้นแล้ว กายนี่เนาะ นั่นน่ะ เป็นที่ฮักที่แพงเนาะ เพิ่นว่า แนวเฮาฮักเฮาแพง มันเชื่อฟังเฮาบ่ บาดนี้ คือบ่แล้ว มันเกิดขึ้นมา มันบ่ว่าบ่ให้แก่ มันก็แก่ ว่าบ่ให้เจ็บ มันก็เจ็บ ว่าบ่ให้ตาย มันก็ตาย บ่ให้มันเจ็บ บ่ให้มันป่วยมันโซ มันก็บังคับมันบ่ได้ มันบ่ฟังความผู้ใด แต่ว่าคันไผบ่ไปทะเลาะกับมัน มันก็แล้วไป เป็นแต่สักแต่ว่าร่างกายนี่เป็นที่พึ่งที่อาศัยระลึกสว่างชั่วคราวซื่อๆ เนาะ ว่าจั่งซั้นนะ นั่นเนี่ย แต่ว่าร่างกายนี่ ก็เฮาสิฮักแฮงนะ คุณมันก็มีเด้ คุณมันมีจั่งใด มันมีแต่โทษเด้ อิหยังก็ตาม ก็เฮาสิติดใจ มันมีแต่คุณ รูปก็ดี เสียงก็ดี กลิ่นก็ดี รสก็ดี การสัมผัส เย็นร้อนอ่อนแข็งก็ดี สมมุติว่ารูปร่างกายนี่ โอ้ย เฮาก็ฮักมัน ยินดีในมัน นั่นแหล้ว ยินดีในรูปผู้อื่น ยินดีในรูปเจ้าของ สำคัญมั่นหมายว่ามันเป็นของสิยั่งยืนสินะ อันนี้มันขึ้นมาเป็นกรรมฐานแล้วบัด นั่นแหล้ว สิยั่งยืน แต่ว่าเฮาก็ผิดหวังไปเรื่อยๆ ผิดหวังไปเรื่อยๆ มันสิหาข้าวหาน้ำให้มันกิน มันก็เกิดขึ้นตั้งอยู่ดับไปอยู่จั่งซั้นล่ะ นั่นแหละ เพิ่นจั่งว่าให้เห็นบาดนี้ เห็นว่าร่างกายนี่ ยามมันมีความสุขนี่อย่าไปติดใจ เพิ่นว่าฉันทราคะ เพิ่นว่า ฉันทราคะ คือมีความกำหนัดยินดี บางอย่างมัน ลางเทื่อยามมันมีความสุขนี่ อย่าไปเชื่อเด้ มันมีความสุขนั่น มันสิดับไปอยู่จั่งซี้นะ บางคนไปติดความสุขบัดนี้ สุข ร่างกายมันบ่ทันแก่ทันเจ็บปานใดเนี่ย เพิ่นก็ว่ามันสิอยู่จั่งซั้นเลย เพิ่นก็หมั่นหมาย ปรารถนาว่าสิให้มันเป็นจั่งซั้น สิบ่เป็นเด้ บ่เห็นบ่มันตายไป ตายไปแต่ละคน ส่ำกันกับว่ากับเฮาจั่งซี้นะ แต่ก่อนก็หนุ่มว่าซั้น คือกันกับปู่ฐาน แต่ก่อนก็หนุ่ม หาเก็บผักพาย ขายซื้อเหล้ากินเสย คู่มื้อมันสิไปไกลได้เนาะ นั่นแหละ เอ้ย กินเหล้านี่บ่มีเมาเลยเนาะปู่ สังขารมันให้เนาะ คู่มื้อเอาใส่ขวดหนึ่งมันสิไปเลยบ่ คือสิไปเลยเนาะ อันแล้วมันบ่คือเก่า ความอร็ดอร่อยที่มันมี มันก็หายไปเบิด มันหายตั้งแต่เฮากินเช้าใหม่ๆ พุ้น เฮาบ่ได้หยัง คือกันกับว่าคนยินดีในเสียงจั่งซี้นะ บ่เห็นบ่เขาเอาดนตรีมาฉลอง ตึงๆ ตึงๆ อยู่ จักเต้นจักดีด แต่ว่ามันบ่ม่อมคืนนี่ มันเมื่อยแต่ใดบาดนี่ ตัวสนุกมันหนีเลยนั่น นั่นเนี่ย เบิ่งหยังก็ตาม คันเบิ่งเขาซ้ำๆ ซากๆ นะ ความสุขมันสิบ่ค่อยมี มีแต่ทุกข์บาดนี่ นั่นแหละ มันสุขแต่ทีแรกเล็กๆ น้อยๆ แล้วมันก็หายไปเด้ จั่งว่าคนมันติดบาดนี่ ส่ำคนสูบยามาจั่งซี้นะ มันมีฉันทราคะ คือมันมีความพอใจ มันมีความสุขอยู่เด้ มันมีความกำหนัด มีความสุขอยู่ แต่ว่าความสุขนั้นเป็นความสุขจอมปลอม ผู้ใดไปติดใจแล้วก็สูบบ่เซาบัดนี้ สูบบ่เซาจนเป็นบ้า ผู้ใดกินเหล้าเมายาหมู่นี้ นั่นแหละ จะแม้ตั้งแต่ว่าติดในรสอาหารจั่งซี้นะ คือหมู่เฮานะ กินบางทีได้กินหลายๆ บางทีนะ มันเลยสุขบัดนี้ มันเลยเป็นทุกข์จั่งซั้นนะ ลางเทื่อก็กินก็คิดหาตั้งแต่รสอาหารดีๆ มันจึงสิมีความสุข เพราะว่ามันมีจริงอยู่ แต่ว่ามันหังน้อย เพิ่นว่า พุทธเจ้าเพิ่นว่า เพิ่นเว้าเปรียบเทียบ ตั้งแต่สมัยเพิ่นเป็นโพธิสัตว์นี่ ปอยมีพ่อค้า เพิ่นเป็นหัวหน้า แต่ว่านางผีเสื้อมันเอาอาหาร มันเฮ็ดอาหาร แต่ว่ามันเอายาพิษใส่จั่งซั้นนะ ไผไปกินสิตาย แต่ว่ารสมันเกิน ทั้งรูปอาหารนั่นก็งาม ทั้งรูปก็งาม อันแนว ทั้งรส ทั้งกลิ่น ทั้งอันนั้น กินแล้วอร่อยที่สุด แต่ว่าหังตาย เพิ่นว่า กินแล้วตาย เพิ่นว่า ภิกษุเธอสิกินอยู่บ่ กินแล้วตาย เพิ่นว่า พระภิกษุบ่แล้ว ว่าซั่น มันแซ่บเด้ แต่ว่ากินแล้วตาย เธอสิเอาอีกบ่ ภิกษุรูปนั้นเพิ่นว่า ข้าพเจ้าบ่อยากตาย ว่าซั่นว่า บ่กล้ากิน คันคนคู่มื้อนี่ ตายก็ตายนะ ว่าแต่มีสูบ มันสิว่าจั่งซั้นติเนาะ ครูบากึมเนาะ มันคนได้แนวนั้น แต่ว่าความอร็ดอร่อยเนี่ยมัน เพิ่นเว้าภาษาหนึ่งนะ เพิ่นว่า เหมือนกับคนไปตกเบ็ดนะ คนไปตกเบ็ดมีเหยื่ออยู่ในเบ็ดเนี่ย เขาเอาไว้หั่น แต่ว่าปลามันก็เห็นตั้งแต่เหยื่ออยู่หั่นล่ะ มันบ่เห็นเบ็ดทางใน มันก็เลยกินเหยื่อ แต่ว่ามันกินเบ็ดเข้าไปนำ เพิ่นว่า ปลาก็จึงไปบ่ได้บาดนี่ คาเบ็ดบาดนี่ เพิ่นว่า ฉันใดก็ฉันนั้น เพิ่นว่า จะเป็นรูปก็ดี เป็นเสียงก็ดี เป็นกลิ่นก็ดี เป็นรสก็ดี เป็นการสัมผัสก็ดี มันมีความสุขเล็กๆ น้อยๆ ล่อเฮาเฮ็ดอยู่บ่เซานะ เพราะฉะนั้นเฮาก็ไปมีสติอยู่นำเจ้าของ เฮาสิ ผู้ใดมีความรัก ความใคร่ ความพอใจนี่ ในรูป ในเสียง ในกลิ่น ในรสนั่น มันสิเป็นตัณหาขึ้นมาเลยเด้ เป็นตัณหา มันอยากแล้วก็อยากอีก อยากแล้วก็อยากอีก อยู่จั่งซั้น จั่งว่าเฮาเจริญปัญญา ปัญญาเห็นเกิดดับจั่งซี้นะ จั่งว่าเพิ่นให้เฮ็ดไปแต่ละคน จั่งว่าคนมันวุ่นวาย อิหยัง อยากได้ในสิ่งที่ชอบหั้นนะ ตาเห็นรูป อยาก รูปสวยๆ งามๆ อยากได้นะ รูปอิหยังก็ตาม เป็นรูปสวยรูปงาม เป็นผ้างาม เป็นส่งงาม เป็นอิหยังงามก็ตาม แนวงามๆ นั่นล่ะ เข้าไปกำหนัดยินดีมัน มันสิสร้างปัญหาบาดนี้ มันสิอยากได้แฮงขึ้น แฮงขึ้น อย่าไปติดในความงาม เพิ่นว่า คันเฮาไปติดในความงามนั่น มันสิเป็นกามตัณหา ตัณหาในกาม เพิ่นว่า ตัณหาในกาม อันเนี้ยความงาม ลางคนก็คือกันกับเฮาติดความงาม เห็นร่างกายเจ้าของนี่เนี่ยมันงาม ผัดเป็นเข้าใจว่าร่างกายนี่เป็นของกูจั่งซี้นะ ก็แต่งอยากให้แต่มันงาม มันก็บ่งามดอก มันงามคราวเดียวมันก็ดับไป ส่ำคนเฮานี่แหละ มันก็งามแต่วัยหนุ่มวัยน้อยเท่านั้นล่ะ ต่อไปมันก็เซางาม ว่าซั่นนะ อันเนี้ย นั่นแหล้ว แต่งจั่งใดมันก็คือเก่า บัดนี้ คันเฮามีความกำหนัดยินดีในกายเจ้าของซี้นะ ไปฮักมัน ฮักแล้วมันปรุงไปอีกเด้ กูบ่อยากแก่ กูบ่อยากเจ็บ กูบ่อยากตาย กูบ่อยากพลัดพรากจากของรักของเจริญใจทั้งหลายทั้งปวง เอามันไปหันบัด ไปขัดกับความเป็นจริงที่ว่ามันบ่เชื่อฟังเจ้า มันแก่ มันเจ็บ มันสิตายเองซี้นะ เฮาก็คิดไป แม่ผิดหวังบาดนี้ แต่ว่าคันเฮาคิดไปว่า โอ้ย ไปยินดียินร้าย มันอยากแก่ก็ให้มันแก่ มันอยากเจ็บก็ให้มันเจ็บ มันอยากตายก็ให้มันตาย ของเหล่านี้มันเกิดมา เกิดขึ้นแล้วดับไป มีแล้วหายไป บ่ต้องไปทะเลาะวิวาทมัน คันสมมุติว่าคนมีลูกก็ให้คิดว่าลูกนี่มันมาเกิดนำเฮา บ่ได้เชิญมันมา มันก็มาเกิด เกิดแล้วมันก็เลี้ยงกันไปจั่งซั้นล่ะ มันก็แก่เอง มันก็ใหญ่ มันก็แก่ มันก็เจ็บ มันก็ตายคือกัน ว่าซั้น อันเนี้ย บ่ต้องเป็นห่วงกันซี้นะ อันเนี้ย ภาษาปฏิบัติ อันเนี้ย เสียงหมู่นี้คือกัน รูปเสียง ผู้ใดไปติดใจในเสียง เสียงร้อง เสียงลำ เสียงอิหยังก็ตาม ประโคมดนตรี บ่เห็นบ่ศีล ศีลของฆราวาสนะเฮา ขับร้องฟ้อนรำประโคมดนตรี หรือว่ามีข้อหนึ่ง ทัดธงดอกไม้ เครื่องหอม เครื่องย้อม เครื่องทา อันนั้น ยินดีในเสียงในอันนั้นอันนี้นะ ประโคมดนตรีการละเล่นนะ ยินดีในการขับร้องฟ้อนรำ หรือยินดีในการประดับตกแต่งด้วยดอกไม้ เครื่องหอม เครื่องย้อม เครื่องทา แม้แต่อันศีลแปดนะ ก็ยังมีให้ญาติโยมบ่ให้ยินดีในการแต่งตัว ประดับตกแต่งนะ อันเดียว บ่ให้มันปรุงไปเรื่องความสวยความงาม มันสิติดนะ มันสิติด มันสิสำคัญมั่นหมายว่าเจ้าของงามว่าซั่น ที่จริงมันก็บ่ได้งามละ อันแล้วหนังกำพร้านั่นแหล้ว หนังกำพร้าหุ้มเลือดหุ้มเนื้อไว้ซื่อๆ เด้นั่น ผ้าฟันมือก็ โอ้ย เลือดไหลออกแดงใจวาย น้ำแดงจักมาแต่ไสนั่น ไว้นั่นแหล้ว คือกันกับว่าคนมัก มักแฮงๆ คือกันกับอันพระไปมักนางสิริมาจั่งซี้นะ เป็นอันโสเภณีประจำเมืองเขา โอ้ย คนสิไปได้นอนนำมีราคาเป็นหมื่นหมดเลยนั่น ไผเห็นก็งาม ไผเห็นก็งาม ว่าซั่นนะ พระองค์นี่เห็นก็ตาค้างพุ้นนะ แต่ว่ามันตายบัดนี้ ลาวเป็นโรคตาย ตายพระพุทธเจ้าก็ โอ้ย บอกพระเจ้าพิมพิสาร ห้ามเลย หั่นเอาศพนางสิริมาอยู่ในเวียงในวังนี่ ให้บังคับให้เอาไปถิ่มไว้ ให้คนรักษา ว่าซั่น ภายใน 3 คืน ว่าซั่น พระองค์นั้นกินข้าวบ่หวาน จานแจ่วบ่แซ่บ มันเป็นหยัง มันมีความรักความใคร่ในรูปโฉมของนางนั่นนะ บ่คิดว่านางนี่สิเฒ่าสิแก่ สิเจ็บสิตายนะ เห็นแต่ภาพสาวงามลอยอยู่ บิณฑบาตบิณฑมาก็กินบ่ได้ มันภาพความงามมันมาบังไว้ กินข้าวบ่หวาน จานแจ่วบ่แซ่บ ความรัก ความใคร่ ความพอใจมันเกิดขึ้น โอ้ย เป็นตาตายเลยหั่น โอ้ย พระเจ้าพิมพิสารก็ห้ามเด้ ห้ามให้หมู ให้หมาไปเฮ็ดเด้หั่น เอาลาวไว้หั่นละ ผ้าปกไว้หั่น ว่าซั่นว่า โอ้ย บาดนี้ได้ 3 มื้อ 3 คืน มันไข้แล้วเด้บัดนี้ ก็เลยพระเจ้าพิมพิสารนี่ โอ้ย ให้บอกชาวบ้านไปเบิ่งนางงามประจำสำนักเฮาเด้อ เพิ่นว่า นางสิว่าคนงาม มีแต่คนรวยเด้ จั่งได้นอนนำ ว่าซั่นว่า ไปเบิ่ง ลาวยังงามคือเก่าอยู่นะ เที่ยรอสิเอาไปแสดงธรรม พระองค์นั้นลุกขึ้นมา ติดใจแฮง โอ้ย แฮงจักมาแต่ไส กูก็สิได้เบิ่งเต็มหูเต็มตา นี่มันตายไปมันก็สิยังคือเก่า ตัวคนงามแล้ว ว่าจั่งซั้น ไป นั่นน่ะ บัดไปซะแท้ละบัดเนี่ย เขาก็ให้เปิดผ้าออก เปิดผ้าออก โอ้ย นะ เปิดผ้าสิ้นหนึ่งออก พระองค์นั้นยังว่ามันบ่แม่นนางสิริมา เขาก็ว่าผู้นี้ล่ะ มันไข้ เขาว่า หนอนเจาะเยอะๆ จักหนอนจักหยัง โอ้ย พระองค์นั้นคิดได้ กูละมาติดใจในรูป ว่าซั่นว่า งามปานใดมันก็กลายไปเป็นผี เพิ่นว่า คนงามเดี๋ยวก็กลายไปเป็นผี กลายเป็นซากเป็นศพ กูรู้อย่างนี้กูก็ไม่ชอบหรอก เพิ่นว่า กูไม่ได้คิดถึงว่ามันจะเน่าจะเหม็นถึงขนาดนี้ ว่าซั่น น้ำตาลาวตกเลย โอ้ ลาวสังลดสังเวช พุทธเจ้าก็เทศน์ให้ฟัง บ่มีหยังดอก เพิ่นว่าคน ลาวก็พิจารณาร่างกายที่มันบ่เป็นสาระแก่นสารนี่เนาะ ตัวกูก็ตาม ผู้อื่นก็ตาม ประกาศพระเจ้าพิมพิสาร ว่าซั่นว่า พันกหาปณะ เอานางไป ว่าซั่นว่า นี่ ผู้ใดอยากได้ยกมือขึ้น มีแต่คนก้มหน้าบัดนี้ ก้มหน้า โยมก็ไปหลายเด้ ไผบ่ไปบ่ได้ ภาคบังคับไปเบิ่ง เพิ่นสอนธรรม เพิ่นก็เอาของจริงซั่นนะ โอ้ย เป็นจั่งซั้นตั๊วเนี่ย ลดลงมาอีก บ่มีผู้เอา เอา 500 ว่าซั่น ลดลงมาอีก 100 200 100 ว่าซั่น 50 บาทก็บ่มีผู้เอา ให้ฟรีก็บ่มีผู้เอา แกว่งหัววืดวัดวืดวัด ความงามมันงามชั่วคราว เพิ่นว่า มันงามแต่ภายนอก เพิ่นว่า ภายในไม่มีอะไรเนาะ จั่งซี้นะ เพิ่นว่า แล้วก็พิจารณาซ้ำซากซ้ำซาก เห็นแต่ซากศพ แล้วก็ได้บรรลุโสดาได้นั่น โสดา ซุมพระหมู่นั้นก็คิดคือกันมัน โอ้ย นี่บ่คนงาม ว่าซั่นว่า ตอนลาวเป็นคนเดินได้อยู่นั่น ก็ว่ามันสิย่อยใส่ขี้ดิน บาดนี้มีตั้งแต่ความเน่าความเหม็น หนอนเจาะ เยียะเยียะ ว่าซั่น เหม็นก็เพราะเหม็น อุดดังไว้ไผก็ได้ คนงามจั่งใดจั่งเหม็นแท้ เพราะว่า เอา มันก็สิเหม็นอยู่แต่ใดนะ เบิ่งแต่อุจจาระปัสสาวะมันออกมาเป็นหยัง มันเหม็นหมดทุกคนนั่นแหละ อันแล้ว พระองค์นั้นตัดฉันทราคะได้บัด โอ้ย ผู้ที่เซากำหนัดยินดี พวกญาติพวกโยมเคยปฏิบัติธรรมก็คิดคือกัน ได้บรรลุโสดาบันบักหลายเด้ เอ้ย นางสิริมาลาวปฏิบัติธรรม ลาวได้เป็นโสดาบันตั้งแต่คราวฟังเทศน์พุ้น บัดนี้ลาวไปอยู่เมืองสวรรค์ สันดุสิตพุ้น เห็นพุทธเจ้ามาเยี่ยมศพ ร่างกายสังขารเจ้าของ ลาวก็ลงมานี่คือกัน ลาวเป็นเทวดา มาสับ อันญาติโยมเขาบ่รู้จักเนาะ โอ้ย ร่างกายกูนี่มันบ่แม่นของกู แล้วว่า ลาวพิจารณาไปอีก ลาวได้เป็นสกทาคามีพุ้นเด้นั่น เพิ่มไปอีก แล้วเฮาคือกัน จั่งว่าเพิ่นว่าไว้ คาถาพระพุทธเจ้าไว้ แม่นหยังก็ตาม เป็นโตเฮาก็ดี เป็นตัวอื่น คันแม่นของเฮา ไม่ใช่ตัวเรา เพิ่นว่า ร่างกายเพิ่นนี่เบิ่งคักๆ มันไม่ใช่ตัวเรา ถ้าใช่ตัวเรา มันจะบังคับได้ บ่ให้แก่ บอกมันได้ อันนี้มันบอกบ่ได้ ไม่ใช่ตัวเรา คันอยู่ของภายนอก ไม่ใช่ของเรา มันยังว่าไปอีก ไม่ใช่ตัวตนของเราอีก ไผจะปวงมายามนั้น อันแล้วเพิ่นให้พิจารณา เป็นรูปเป็นเสียง จั่งว่าแม่ออกหนึ่งลาวก็ไปนั่งเอียงเนาะ ลาวเป็นคนงามนี่นะ จักชื่อว่าจั่งใดก็จำบ่ค่อยได้ปานใด ก็สิเว้าง่ายๆ ก็เป็นคนงามนี่ก็เขาไว้ต้อนรับแขกนั่นละ เขาบ่ให้เอาผัวดอก ไว้แต่ต้อนรับคนฮั่งคนมีจั่งซี้นะ โอ้ย ลาวก็งาม ลาวก็พิจารณาไป มารับแต่แขกอยู่นี่มื้อใดก็ได้ ก็บ่เห็นมันมีความสุข ลาวคิดได้ ลาวก็เลยไปบวชจั่งซี้นะ จะไปนั่งอิหยังดอก ไปบวช ลาวเดินทางไกลหลาย ลาวจั่ง พระพุทธเจ้าเพิ่นฮู้จักนิสัย จึงให้สงฆ์ไปบวชให้อยู่กลางทางพุ้นเด้ ลาวก็มาปฏิบัติธรรม ลาวก็ได้เป็นอรหันต์พุ้นเด้นั่น โอ้ย มันธรรมดา เบื่อหน่ายสังขาร มีแต่คนมายินดีในร่างกายกู กูผู้เป็นเจ้าของมันนี่ก็ทุกข์พอแฮงนะ ว่าซั่นว่า เบื่อหน่าย คิดไปก็มีแต่เรื่องเก่าๆ ซ้ำๆ ซากๆ จั่งซี้นะ สิส่ำว่าเฮากินอิหยัง โอ้น สิส่ำเฮาเบิ่งละครจั่งซี้นะ เบิ่งไปเบิ่งมา เบิ่งคู่มื้อคู่มื้อเรื่องเก่า ก็ฮู้จักบาดมันสิจบอีก มันบ่อยากเบิ่งเด้บาดนี้ แม่นหยังก็ตาม ก็มันได้เห็นซ้ำๆ ซากๆ แล้ว โอ้ย ลาวพิจารณาไป มันบ่แม่นของสิมายินดียินร้ายอิหยัง มันมีแต่ความทุกข์ทับถม เป็นโยมก็ดี เป็นพระก็ดี ลาวก็ใส่เอาบักเหื่อบักแฮง เป็นฮอดอรหันต์พุ้นแล้ว ทุกข์จนได้เป็นพระอรหันต์ มันธรรมดาเด้ คนงามมันก็แพ้เอาเสียแต่เด้ แพ้ของ หน้างามมันก็ บักไม้ใหญ่มันก็หงำหน้า ของแม่ออกงามมันก็หงำเพิ่นผู้เสือนั่นล่ะ แล้วหลุดเบื่อหลุดหน่าย โอ้ย ลาวว่า มันชั่วแท้ ซุมผู้ชายนี่มันมากำหนัดยินดี ร่างกายสังขารกูขี้กูเหี่ยวอยู่คู่มื้ออยู่ มันก็บ่เบิ่งว่าติ เอ้ย อันแล้วภาษาเพิ่นว่า ยินดีในรูป ยินดีในเสียง บางคนก็ยินดีในเสียงกล่อมอยู่โพดน่ะ ยินดีในรส ยินดีในการสัมผัส เย็นร้อนอ่อนแข็ง เพิ่นว่า อย่าให้มีฉันทราคะ ความยินดีในความสุขนั้นๆ เพิ่นว่า มันเป็นความสุขจอมปลอม เพิ่นว่า ความสุขอันนี้มันหลอกให้เฮาอยากไปเรื่อย เพิ่นว่า ให้พากันตั้งใจ อย่าสิพากันไปยินดียินร้าย เพิ่นว่า อันนั้น คันเฮาฮู้ว่ามันมีโทษในภายหลัง คันเฮาหลงไปยินดียินร้าย โอ้ หลงไป ติดอกติดใจนำอันนั้น มันสิส่ำคนกินเหล้าเมายาสูบยามานี่แหล้ว มันยินดีอยากได้อันนั้นมากๆ อยากได้อันนี้มากๆ เอาไปเอามามันความอยากนั้นมันก็ผลักดันให้เฮานี่เป็นทุกข์อยู่บ่เซานั่นล่ะ จิตมันบ่เป็นปกติ จิตเดิมแท้นี่มันเป็นปกติ มันบ่ยินดียินร้ายอิหยังดอก เฮ็ดให้จิตเฮานี่เป็นปกติ ยินดีมันก็บ่ปกติ ยินร้ายมันก็บ่ปกติ ให้มันอยู่เป็นปกติเย็นๆ ของมันนะ หั้นแล้วมันเป็นจิตเป็นสมาธิ ศีลก็อยู่หั่น สมาธิก็อยู่หั่น ปัญญาก็อยู่หั่น แต่ว่ามันอย่างนี้ ก็ต้องฝึกเด้ บ่แม่นเว้าแล้วสิให้มันเป็นเอง บ่เป็นเด้ ฝึกมาแต่ศีลพุ้นนะ ศีล สมาธิ ปัญญา เฮ็ดไปหั่นแหละ เขาเบื่อเขาหน่าย ครั้งพุทธกาลนี่คนรวยนี่มันก็เบื่อก็หน่าย บ่เห็นบ่พระกัสสปะกับนางปิลานีเพิ่นนั่น ฝ่ายกัสสปะก็เป็นลูกเศรษฐีจั่งซี้นะ เมียเพิ่นก็เป็นลูกเศรษฐี ไผก็เบื่อก็หน่ายอยากบวชจั่งซี้นะ เขาก็เลยไปขอ ไปขอก็ว่า โอ้ย เจ้าไปหาผู้ใหม่ซะเด้อ ข้อยสิบวช เพราะว่าเขียนจดหมายไป เขาไปปลอมจดหมายว่ารีบมาเด้อ นี่สิเขาว่า ก็เลย เฮาเลี้ยงพ่อเลี้ยงแม่ซะก่อน ว่าซั่นว่า คันพ่อแม่ตายแล้วเฮาก็จั่งพากันออกบวช บ่ได้นอนนำกันเด้ เข้าห้องเดียวกันอยู่ แต่เอาดอกไม้ เอาพวงมาลัยนี่คั่นกลาง ผู้ใดจิตบ่ปกตินี่ อธิษฐานว่า ผู้ใดเอาดอกไม้เป็นพยาน ว่าซั่น ผู้ใดมีความยินดีร่างกายซึ่งกันและกัน ขอให้ดอกไม้ผู้นั้นเหี่ยว เพราะว่า โอ้ เอาปานนั้นเนาะ หังนอนอยู่หั่นล่ะ คุ้มใจอยู่จั่งซั้น เพิ่นบ่ให้ยินดียินร้าย บ่แม่นอยู่คนในห้องใด ก็ลาดอกไม้หย่อนอยู่ซื่อๆ แต่งงานใหม่ๆ จะมาสิยั่งหยังเนาะ พญามารเนาะ กูสิแต่งหาสิแตกหยัง คันบ่เฮ็ดม่วนนี่ สิว่าเด้เนาะ อันเดียวคนมีบุญมันก็เฮ็ดไป ดอกไม้นั่นก็บ่เหี่ยวเลยเด้ โอ้ย ว่าซั่น ต่อมาบาดนี้ โอ้ย พระกัสสปะมาเห็นนั่นเนี่ย มีไฮ่ตั้งเท่าใด ในนาเท่าใด ร้อยไร่ เพิ่นก็ไปเห็น โอ้ย กูก็ทุกข์นำแนวมี บาดนั้น ทุกข์นำร่ำนำรวย มันบ่ได้สงบอีหยังนี่ ว่าซั่นว่า เฮ็ดจั่งใด เพราะว่า แนมไปนำท่งไฮ่ท่งนา เขาไถไฮ่ไถนา บ่จักสัตว์สาวาสิ่งตาย บ่จักนกหนูปู กบจักเขียดตาย กูก็เป็นนำกูนี่ติ ว่าซั่นว่า อยากบวชเลย แล้วบอกว่าสิขา เมียก็คือกัน เจ้าก็ไป ข้อยก็สิไป เพราะว่าไปจนได้ไปบวชซั่นนะ นั่น เขาละเบื่อหน่ายตั้งแต่เป็นสาวพุ้นเด้ เป็นบ่าวพุ้นเด้นี่ เบื่อหน่าย บ่แม่นหยัง ในแต่ชาติก่อนเพิ่นบำเพ็ญภาวนา เป็นพระฤาษี เป็นหลายภพหลายชาติ แต่พุทธเจ้านะ มันแต่ว่ามันบ่ทันได้ตรัสรู้ มาชาตินี้เพิ่นเลยง่ายๆ นั่นแหละ พระพุทธเจ้าให้โอวาทน้อยเดียวเท่านั้นก็ได้บรรลุธรรมได้เนี่ย โอ้ย ยังว่าหมู่เฮาก็ปฏิบัติไปเด้อ ก็ทำใจเด้อล่ะ ได้ยินบ่ อย่าไปยินดียินร้ายอิหยัง อยู่ซื่อๆ อยู่ซื่อๆ อย่าสิว่าคิดว่าสิเอานั่นเอานี่ เอามันก็บ่แม่นของกูดอก ไม่ใช่ตัวกู ไม่ใช่ของกู ไม่ใช่ตัวตนของกู คาถา บ่เห็นว่าเพิ่นลงท้ายๆ เนี่ย อิมัสมิงอิหยังดอก ไปบาลีก็จำบ่ค่อยได้ปานใด หั่นล่ะ เอาจั่งซั้นล่ะเนาะ มื้อนี้เนาะ ก็ปฏิบัติ เว้าไปหลาย มันก็หลายซื่อเด้ เอาไปเฮ็ดหลายๆ นี่จั่งถืก ฟังหลายก็ลืมคือเก่า เอาจั่งซั้นล่ะเนาะ เอามื้อนี้ก็ขอให้พวกท่านทั้งหลายจงประพฤติดีประพฤติชอบ เพื่อจะยกตนออกจากทุกข์ เพื่อที่ถึงสุขอันไพศาล กล่าวคือพระนิพพานในอนาคตกาลอันไกลนี้เทอญ